హలో గైస్, అందరికీ గుడ్ ఈవినింగ్. చూడండి గైస్, నా చేతిలో ఉన్నదైతే ఒక భయంకరమైన ఆయుధం, అదే ధనస్సు బాణం అన్నమాట. ఇదైతే మన స్వాతంత్ర పోరాట యోధులు మన్యం వీరుడు అల్లూరి సీతారామరాజు గారు, అలానే బిర్సముండ వంటి ఎంతో పెద్ద పెద్ద మేధావులు, స్వాతంత్ర పోరాట యోధులు అయితే ఈ బాణాలని అయితే యూజ్ చేశారు అనమాట. చూడండి, ఇదైతే షార్ప్గా ఎట్టు కదలకుండా వెళ్ళడానికి అయితే కోడికలు అనేది వెనకాల కట్టి ఉన్నారనమాట. మీరు బాగా గమనిస్తే చూడండి, ఎదురుకర్రలతో అయితే తయారు చేశారు. ఈ పదునైన కత్తిలాగా ఉండే బాణాలు చూడండి ఎంత షార్ప్గా ఉన్నాయో. ఒకసారి దిగాక వెనక్కి రావన్నమాట. చూడండి, ఈ భయంకరమైన ఆయుధం గురించి మీకు పరిచయం అవ్వడం ఎంతమందికి నచ్చిందో లైక్ చేయండి, అలానే సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్ యూ సో మచ్ గైస్.